สวัสดีครับพี่น้อง มื้อนี้มายามพ่อหมอนนะครับ หลังจากที่ออกจากโรงพยาบาลนะครับ ด้วยใจมักนกพี่น้องนี่ ออกมาเฝ้านกเลยครับ แล้วมื้อนี้สิมาเอานกไปไว้เฮือนนะครับ อันนี้เจ้าพายืนครับนี่ พายืนนะครับ เดี๋ยวสิพาพี่น้องเบิ่งทีละตัว เราสิเอากลับบ้านนะครับ เจ้าพายืน เดี๋ยวสิแอบ พ่อใหญ่นี่สิแอบเลยนี่ อันนี้ตัวนี้สิจ่งไว้ถ่าพ่อหมอน ไว้ถ่าฟังเสียงครับนี่ บ่เอาไป เพราะให้เขามีกำลังใจนะครับ เจ้าสองกุ๊กนะครับ เชลเลอร์เจ้าปีแก้ว อันนี้ห้อยหม่องเก่าเจ้าปีแก้วนะครับนี่ ตอนนี้อยู่นำน้องธีรวัตร ขามสะแกแสงโคราชนะครับ มื้อนี้มายามพ่อหมอนนะ ไปพาไปเบิ่งทีละตัวครับ ครับ ออกมาพี่ พี่น้อง นกใหม่นี่นะครับ สิเอาไปทั้งสองตัวนะครับนี่ สิให้ทีมงานไปเอาดูแลซอยนะ ไอ้เจ๋งนะครับ อยู่บ้านคุ้มเหนือนะครับ อำเภอจตุนะครับ อันนี้นกเชลเลอร์ที่เอามาช่วงเกี่ยวข้าว ช่วงเกี่ยวข้าวนี่แหละครับ ช่วงนี้เอาประมาณนี้แหละพี่น้อง นี่ก็ตัวนี้ ขันเสียงใหญ่ แต่ว่ามันขันบ่ดุปานตอนนั้นเนาะพ่อใหญ่เนาะ เออ มันบ่ขันตัวดุตัว ครับ ก็สิจ่งตัวนี้ไปถ่าพ่อใหญ่เล่นนะครับ ไปถ่าเพิ่นฟังเสียง ตัวบ่แข็งแรงคือเก่าพี่น้องครับ มื้อนี้เอาเงินครับ ครับ มื้อนี้เอาเงินค่าตัวเจ้าปีแก้วมาให้พ่อใหญ่นะ เพราะพ่อใหญ่เป็นคนดูแลนะครับ เดี๋ยวสิเอาตัวนี้ไป ตัวนี้เดือน 7 พ่ออยากพ่อใหญ่ เออ เดือน 7 แม่นครับ นี่นก พี่น้องเคยเบิ่งคลิปไปแล้วนะครับ นกขอมาจากอาจารย์สวรรค์กงสวยนะครับ เบิ่งพี่น้องเบิ่งลายปีกพี่น้อง แล้วเลย ขันดี ขันดุ จังว่าพ่อใหญ่ ครับ มายามผู้เฒ่าให้กำลังใจผู้เฒ่านะครับ ขายได้ตัวใดก็สิเอาเงินมาให้เฒ่าใช้นะพี่น้อง ให้เฒ่าแข็งแรงก่อน จังสิให้เลี้ยงใหม่ พ่อใหญ่ได้นกเขาสวานะ ก็สิหานกเขาสวามาให้ เอานกเขาสวาพอได้ฟังเสียงเนาะพ่อใหญ่เนาะ เออ มายามผู้เฒ่าครับ ให้กำลังใจ ซื้อหัวหันว่าเขาซื้อหัวหันไว้กู 2 โลวัน เออ พ่อใหญ่ บัดนี้เลี้ยงไว้สองตัวพอได้ฟังนี่ละ นกเขาสวาตัวหนึ่ง นกเขาใหญ่ตัวหนึ่ง ตัวนี้เสียงดีพี่น้องนี่ เดือนธันวานะครับ วันที่ 3 ธันวาครบปีหนึ่ง อันนี้กรงนี่ พอเฒ่าได้ฟังนะครับ เฒ่า ยามกลางคืนพ่อใหญ่ไปนอนเฮือนหรือนอนนี่นี่ นอนคนเดียว เต้ แล้วเขาไปสงกรานต์นี่ไปเข้าบ้าน โอ้ ครับครับ แข็งแรงอยู่ดอก หลานสิอยู่บ้านโดนอยู่บัดนี้ เออ สิหาต่อนกเล่นอยู่แถวนี้แหละพ่อใหญ่ ปิดเทอมโดนอยู่ เดี๋ยวสิเอาไปดูแลก่อน สิไปแอบ จังซั่นเนาะพ่อใหญ่เนาะ ไปแอบรถมานี่ เออ ใส่รถต่อเลย ต่อเลยเนาะ ขันดีคัก ขันดีคัก เออ เสียงม่วนซ้ำตัวนี้ นี่พ่อใหญ่การันตีแล้วนะครับ มันอยากคู่แล้วพ่อใหญ่ มันนี่สู้คนแล้วตัวนี้ มันสู้นกแล้วนะครับ ตรงนี้เกียร์ก้อนยังคู่กันเป็นคันอยู่ ครับ เอาประมาณนี้แหละครับพี่น้อง ครับ ให้ผู้เฒ่าได้พักผ่อนครับ ไม่อยากรบกวนเฒ่า เฒ่านอน บ่หันเฒ่านอนหลับเด้ ผมมาปลุกเอาเงินให้ ครับผม สวัสดีพี่น้องไว้ทุกคนครับ สี่ตัวพี่น้อง เดี๋ยวสิพาเบิ่งนะครับ ว่าตัวใดสิแบ่งได้นะครับ เพื่อเอาเงินให้ผู้เฒ่า เพิ่นเป็นกำลังใจนะครับ ให้พ่อหมอนนะครับ ตัวนี้ครับ ตัวเจ้าพายืนนี่ แบ่งแน่นอนครับนี่ นี่พี่น้อง เจ้าพายืนนะครับ 500 บาทครับนี่ ราคาสงกรานต์เลยครับนี่ 500 บาทครับ 500 บาท แดด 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 เอา นี่ครับ แบ่ง 500 พี่น้องนี่ สำหรับตัวนี้นะครับ นกหนึ่งกุกนะครับ เสียงกลาง อายุกรงปีกับอีก 3 เดือนนะครับนี่ นะครับ แบ่ง 500 บาทนะครับ ตัวนี้นะครับเด้อ เจ้าพายืนนะครับ เจ้ากฐินนะครับ แบ่งหนึ่งเท่านะครับ คันเอาสองตัว 1,500 บาทนะพี่น้อง คุ้มค่าส่งแน่นอนครับ เพราะว่าส่งเที่ยวหนึ่งมัน 500-600 นะครับ คันเอาสองตัวมันสิคุ้มนะพี่น้อง นะครับ นี่เจ้ากฐินนี่ครับ เอาไปฝึกได้เลยครับ ทั้งสองตัวแล้วครับ นกฝึก ตัวนี้ 1,100 ครับพี่น้อง ขอเท่าเดียวราคาทุนนะครับ เอาไปฝึกได้เลยนะครับผม สองตัวนี่แหละครับ นกพี่น้อง หมู่สิแบ่งในหมู่นั้นกับนกช่ำครับ บ่ทันกล้าแบ่งดอก ย่านมันบ่ขันนะครับ ย่านมันบ่ขันนะครับ ส่วนตัวหนึ่งเป็นนกอาจารย์สวรรค์กงสวยนะ เพิ่นให้มาพี่น้อง คันสิขายก็น่าเกลียดนะครับ ก็ขอเอาไว้แต่ฝึกก่อนนะครับ เดี๋ยวจังขออนุญาตเพิ่นซะก่อนจังว่ากันครับ อันนี้มีแบ่งอยู่ครับ สองตัวพี่น้อง โทรมาครับ 088 741 3944 นะครับ สองตัว 1,500 บาทนะครับ บ่รวมส่ง บ่รวมกรงนะครับพี่น้อง ครับ นี่แหละครับพี่น้อง สองตัวนี่แหละครับ 1,500 บาท สนใจติดต่อมาได้ครับ พระยืนกับกฐินนะครับ แยกตัวนั้น 500 ครับนี่ ตัวนี้ 500 กฐิน 1,100 ครับผม คันแยกนะครับ ประมาณนี้แหละครับ พร้อมส่งทุกจังหวัดนะครับ ตัวนี้ผมอยู่ร้อยเอ็ดนะครับพี่น้อง บ่ได้อยู่สมุทรปราการเด้อ อยู่ร้อยเอ็ดนะครับ พร้อมส่ง พร้อมส่งครับพี่น้อง ท่านใดสนใจนะครับ โทรมาตามเบอร์โทรที่ให้ไปนะครับ ส่วนนี้เป็นนกชำแล้วก็สองตัวนี้สิให้ไอ้เจ๋งนะครับ เพิ่นมาเอาอยู่บ้านคุ้มเหนือนะครับ ให้เพิ่นเอาไปไว้ ไปชำไว้นะครับ อันนี้ส่วนตัวนี้เป็นนกอาจารย์สวรรค์เพิ่นให้มานะ ขออนุญาตบ่ทันแบ่งนะพี่น้องเด้อ มันนกเพิ่นให้มาซื่อๆครับ เพิ่นให้มาเล่น ก็สิขอเอาไว้เล่นก่อนครับผม เอาประมาณนี้แหละครับ จั่งใดจั่งโทรมาครับ เดี๋ยวสิให้คุณแม่ผมปล่อยนกเชลยที่มาจากปราจีนก่อนครับ เลี้ยงบ่ได้นะครับ ให้เพิ่นปล่อยเอาบุญนะครับ พอดีแม่ผมเพิ่นสิปล่อยเอาบุญวันสงกรานต์พอดีนะครับ พี่น้อง เอาประมาณนี้แหละครับ สำหรับคลิปนี้ก็สวัสดีพี่น้องไว้แต่เพียงเท่านี้ครับผม สวัสดีครับ นกกันครับ พี่น้อง ไปแล้วครับ ไปแล้ว นกเชลยมาแต่ปราจีนครับ เลี้ยงบ่ได้ครับ ดิ้นครับ บินอยู่ปลายงวงแล้ว ครับ ปล่อยคืนสู่ธรรมชาติครับ ครับ ปล่อยกันแล้วพี่น้อง เอ้า จั่งมาเร่งว่ากันครับ สิไปยามพ่อหมอนจักบาดก่อน